สวนละติ นั่น นั่น อีหยังนั่น ห่วย ห่วย เออ กรรมการบ้านไหนล่ะพี่น้อง เออ ฟังเสียง ยาว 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 ไป ยาว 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 โอ้ เพิ่นบอกว่าบ่เอาตลก ก็บ่เป็นหยัง บ่ให้จ้างตลก โอ้ ข้าขอโทษหลายๆ เด้อ อีพ่อเด้อ ขออนุญาตนะครับ ขออนุญาตหลายๆ ขอโทษหลายๆ ขอโทษหลายๆ เด้อ อีพ่อ ขออนุญาตนะครับ มันเป็นการแสดงของลูกหลานเนาะพ่อ บ่เป็นหยังละ บ่เป็นหยังอะ ดอม นะครับ ดอม โอเค แดนเซอร์เตรียมตัวนะคะ แดนเซอร์เตรียมตัว ไปลูกไป บ่เป็นหยัง จัดใจไปเลย ไป มา เข้า เอามา โอเค ทำไมเฮา ครับผม เจ้าภาพ โอเค เพิ่นมาไล่เฮาลง ไป ครับ ไป ผม ถ้าจังใดก็แจ้งลูกหลานเนาะนะครับ คันให้แสดงแบบใดเนาะ มื้อคืนมีเหตุการณ์ผู้หนึ่งตลกหมอลำขวัญใจแฟนกำลังขึ้นไปเล่นอยู่ กำลังสิแล้ว ใส่ชุด อปพร ขึ้นไป แล้วมาสั่งบอกว่า เซาๆ หมู่เจ้าสิเล่นจังซี่ได้จังใด สิมาเว้ากันเฮ็ดหยัง เอ้า ผู้หัวก็มี ผู้หัวก็หลาย มื้อคืนนี้ไลฟ์สดพร้อม คันสิให้หมอลำบ่เล่นตลก ต้องแจ้งเด้อ บ่ว่าจะเป็นเฉพาะหมอลำขวัญใจแฟนดอก คณะอื่นคือกัน ตัดสิน อยากด่าก็ด่า อยากป้อยก็ป้อย หมู่ข้อยก็มีหัวใจคือกัน หมู่ข้อยก็ไปเฮ็ดงาน หาเงิน เอาผลงาน เอาความสุขให้พี่ให้น้อง